ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាបងប្រុសខ្ញុំកណាខ្ញុំបាទម្នាក់កាត់មានអាយុជាង40ហើយកាត់មានជំងឺឈឺមើលមិនជាចិត្តតែស្គមទៅស្គមទៅទោះជាខំព្យាបាលយ៉ាងណាក៏ដោយបងប្រុសបន្តពីបងផងអស់នឹងដែលខ្ញុំកណាខ្ញុំបាទទៅតែសឹកពីលោកមកហ្នឹងគាត់នឹងចាប់ឈឺចឹងមើលនៅពេទ្យក៏មិនជាមកផ្ទះក៏មិនជាចឹងទៅដល់តែពេលថ្ងៃគាត់តែត្រូវស្លាប់នឹងដាក់ថ្នាំដាក់អីចឹងគាត់មិនព្រមដើម្បីថាគាត់នឹងត្រូវតែស្លាប់ទេសំបីយករូបថតអីទៅដើម្បីពង្រីកអីឲ្យធំអីក៏គាត់មិនព្រមព្រោះគាត់ដឹងថាខ្លួនគាត់មិនស្លាប់ទេម្ល៉េះហើយគាត់នឹករស់តែពេទ្យដើម្បីឲ្យជួយមើលគាត់ពេទ្យមើលណាស់ហើយប៉ុន្តែមើលមិនជាគាត់ហៅពេទ្យរហូតដល់តែពេលដែលគាត់ទង្ហក់ដកដង្ហើមតឹងដើម្បីនឹងស្លាប់នោះក៏គាត់នៅរស់ពេទ្យយ៉ាងដែរគាត់ហៅពេទ្យជាប់មាត់ទោះជានិយាយធัวអាអីយ៉ាងណាព្រោះគាត់ដូចជាមិនយកចិត្តទុកដាក់គាត់រស់តែពេទ្យគាត់ហៅពេទ្យយ៉ាងឯងពេទ្យពេទ្យនឹងពេទ្យតលមហោបមហោបទៅនៅតែពេទ្យស្ដាប់ឮជាទៅតែពេទ្យរត់តែពេទ្យហ្នឹងបានដេកថាគាត់មិនព្រមស្លាប់ទេឲ្យពេទ្យមកជួយគាត់ព្រោះគាត់គិតថាគាត់មិនតាន់ដល់អាយុស្លាប់ទៅតែ40ឆ្លាយហើយត្រូវប្រកបកិច្ចការងារចិញ្ចឹមបុត្រនិងភរិយានៅបន្ទុកលើគាត់ទៅងាយណាស្លាប់មិនស្លាប់ទេនៅរស់ហើយរឿងស្លាប់ហ្នឹងវាមិនបានថាយើងមិនព្រមស្លាប់ហ្នឹងឯណាអញ្ចឹងដល់អញ្ចឹងទៅអាការដែលគាត់ហៅរស់ពេទ្យហ្នឹងមិនមែនជារឿងដែលគាត់ជាប់មាត់នឹងរឿងពេទ្យមិនដឹងខ្លួនឯណាគាត់ហៅពេទ្យហៅមែនតេនឲ្យពេទ្យហ្នឹងទៅជួយគាត់ដើម្បីកុំឲ្យគាត់ស្លាប់ហ្នឹងឯងអ្នកណាគាត់មិនត្រូវការប្រពន្ធទៅចិត្តក៏មិនត្រូវការហៅពេទ្យមិនច្បាស់ទៅឬសួរដោយប្រពន្ធចូលទៅមិនត្រូវការរត់តែពេទ្យនឹងមកពីអីទេណាមកពីការជាប់ជំពាក់ក្នុងជីវិតជាប់ជំពាក់នឹងអ្វីៗដែលជាទីពេញចិត្តខ្វះការអប់រំចិត្តនៅក្នុងព្រះធម៌មិនព្រមទៅតាមសេចក្តីពិតនៃជីវិតទេតាមពិតរឿងជីវិតនេះត្រូវតែព្រមទេណាពីព្រោះអីពីព្រោះថាវាគ្មានរឿងអីដែលថាមិនព្រមទៅកើតពីព្រោះតែវាយ៉ាងម៉េចវាត្រូវតែអញ្ចឹងតែវាយ៉ាងម៉េចគឺវាត្រូវតែអញ្ចឹងមកពីអីមកពីសង្ខារធោមិននៅក្នុងអំណាចជាដាច់ខាតមិននៅក្នុងអំណាចទេប៉ុន្តែរឿងការអប់រំចិត្តពេលមែននៅត្រង់ដែលយើងទៅកែប្រែសង្ខារធោឲ្យខុសអំពីប្រកដីឲ្យខុសអំពីសេចក្តីពិតនៃសង្ខារទេសង្ខារធោវានៅតែមានការកើតចាស់ឈឺស្លាប់វានៅតែមានការប្រត់ប្រាស់នៅរបស់ដែលជាទីពេញចិត្តជាធម្មតាតែការអប់រំចិត្តគឺព្រមអញ្ចឹងរឿងនឹងរឿងសំខាន់គឺរឿងផ្លូវចិត្តកាលណាបើព្រមហើយសេចក្តីទុកសេចក្តីកង្វល់មិនមានសោះឡើយរឿងស្លាប់នឹងវាមិនមែនតែប៉ុណ្្នឹងទេកើតបណ្ណាដងវាស្លាប់ប៉ុណ្្នឹងដងដែរស្លាប់ច្រើនណាស់ហើយស្លាប់រាប់មិនអស់ឥឡូវនឹងបានកើតមកទៀតហើយមិនក៏យើងមិនព្រមស្លាប់ទៀតវាមិនមែនថាមិនស្លាប់ស្លាប់ឯណាវាស្លាប់ស្លាប់មកហើយតើវាមិនមែនមិនស្លាប់ស្លាប់ទេណាស្លាប់ស្លាប់ច្រើនណាស់ហើយឥឡូវស្លាប់ម្ដងទៀតមកពីអីមកពីវាមានការកើតរួចហើយដូច្នេះកើត10ដងទៅស្លាប់10ដងកើត100 1000ដងទៅស្លាប់100 1000ដងកើតបណ្ណាដងទៅស្លាប់ប៉ុណ្ណឹងដងទាំងអស់អញ្ចឹងរឿងសំខាន់សម្មាទិដ្ឋិព្រមទៅតាមសេចក្តីពិតអឺ
เตรอาศัยการอบรมรู้เรื่องการจ้างชื่อสลับวิจิตรเพื่อเวทปฏิจจ์ง่ายเวทมันเหม็นตัวกับยังแต่เธอโทเมียนกับไรไอ้ชูบูสำหรับยังกุยสำหรับยังได้มาดำไปสลับขนมกับไรนั่งเหม็นเหม็นเต้กรุบเคลียกรุบเปย์ไปเรียดได้เตยสลับสมบัยยังกับปงจะเธอดำน้าตามลามตามยนหอกหรือตามกับโนตามตุกไอ้ก็ไปเตยสลับนึกขนมตึกนึกเลิกโกนึกขนมสก๊อตขนมเปรย์ไอ้ก็เตยสลับดูใช่ไหมบอกว่าแต่เมียนปลอกอะไรอบรมจิตปัญญาสมาแต่แท้ก็ที่อุปนิสัยในการอบรมปัญญาตัวคะแนนนั่งสเพียะอย่างน่าอย่างน่าได้การแล้วก็พร้อมละมุนตามพลอยจัดกรุบเครียกรุบเปรย์ไปเลยเรื่องสำคัญก็พร้อมสลับในเปรย์ได้จิตสลับให้ดังเองไอ้ตอนจะเปรย์จิตสลับให้ในแต่เหมือนพร้อมสลับติดวิจิตรเมื่อยได้จะลาจอจะบกจะบอตามพลอยจัดให้จังนะไอ้การนาบอกจัดนั่งจะลาจอจะบกจะบอประกอบด้วยสิ่งใดกงวอประกอบด้วยสิ่งใดอันเตี้ยสาอันนั้นเวก็ตัดไปพอหลีบะนั่งจะตามให้ได้อันเตี้ยสาจะตามให้ได้กงวอจิตตกนั่งอย่างนั้นอย่างนั้นก็มันอาจรุ่ยพอดอภิสิกได้ตกต่อติดเรื่องโดยเฉพาะในขนมวิในสมัยยังปีปิดเขาเพื่อดักสลักใจติดไอ้นั้นไอ้นั้นอับอายเซ็งเซ็งตามปิดเตือนเรื่องวิในเรื่องประสบนั้นมันละอัดละอ่อนโดยพระอภิธรรมเต้ปัญไตยังเตยบานพร้อมขณีอับอายพระเมียนโกซอยจะสมดทานได้ปัญญาการนับบารมีสมัยเตะต่างจัดดำไปถ่าเตยให้กับเตยตื้อมันเพื่อดอนนี้สิได้บริสุทธิ์ให้ประเดี๋ยวสันทิขนมอบายภูมิบานโดยเอระกับบัดไอ้ประเดี๋ยวสันทิเกี่ยสัตติริชานอันนั้นมาวิ่งไอ้เจ้าหนุ่มมาอุ้มปีเนปเปิลเด็กจิตสลับนู้วิอัตมีนจัดสนับรุ่งอัตตมัยพรมสลับได้กู้ระเวลแต่การตบคราวกระหายขนมอำเภอมองชโกงได้บ้านเฟอร์มาหายส่งไปขนมเป้เลยเตยอับบัดนั้นมีนเจตนาเชียกุศลกันน้อยแต่ตรองได้เหมือนพรมสมัยตกหนุกได้เป็นน้ำอ้อยเรื่องคราวกระหายการล้างเดือดเป็นจิตสลับเชี่ยเนี่ยกะกรรมได้เชี่ยอักกุศลกรรมไว้นานในมุ้ยบ้านเอาก้าเชี่ยกรรมเอาไปใช้จังนะเจ้าเนี่ยเจ้าเนี่ยกะกรรมคือเจ้าอักษรเดินน้อมอ้อยประเดี๋ยวสันทิขนมอบายอยู่พุ่มมันไม่เจ้าเนี่ยกะกรรมเจ้ากุศลเต้เจ้าเนี่ยกะกรรมเจ้ากุศลเต้แต่ประเดี๋ยวสันทิขนมสกปรกพบโดยฉะนั้นส่งไปบัดนั้นเต้าต้อยกุศลเลยจับเจ้าสมุทานก็ได้ปนเต้เจ้าออกกะสำหรับเจ้าเนี่ยกะกรรมเจ้ากุศลบานได้คือเลยไปได้จิตสลับนั้นจับเหมือนสงบจับก็ได้กระหายจังดูฉะนั้นสิ่งใดนี้ปรากฏจากเหตุยงบทบาทศาสตร์บานเฉลี่ยหายสับเพียบในอักขศสับเพียบในกากระไรกระหายนั้นวิ่งเชี่ยประเภทในโตสะมูลิจัดหนึ่งเองในไปจิตสลับคือจิตออกกะได้โตสะมูลิจัดเติร์กเกอร์อย่างเงี้ยจิตติบมพดวิปรุณในไปจิตสลับนั้นคือเวียชันแต่ดอยระบบได้เยอะเหมือนเป็นจิตนาเตยปรัดนะบอกได้จิตใจสลังดังอ้อได้ทับประกันได้ทับพวงแหงมาเตยระบบพอดอัมพีกาครุบครองระดาระบบพอดอัมพีกาเมื่อไทยตอมระดามันดังจิตอัดปีอัดมาอันนั่งเตยเวทเตยจิตยังไม่จังเมียนคลาหนังพวงแหงมันอ้อยเพริเยนังโยพระใดที่ได้เขียมสลับเตยโนเมียนได้ตาจังเล่นสัตย์จังจังเต๋อตาประเดี๋ยวสันทิหนึ่งเลยเต๋อยี่ยางนะบ่อัดเมียนสมาระใดไอ้ตุกตัวจิมวยคะแนนดังกาปลอดปราไอ้ดังซอฮาลิงก็จะไปเรื่องห่วงแหงได้แต่ห่วงแหงเวทเตอร์การตกให้เวทเตอร์กระไรกระหายให้ปีโปรดดังขาเวทเตอร์ปลอดปราเต๋อหนึ่งอย่างนาอย่างนานามวยสกัดตกหลุมมากการนั่งเนเปจัดสลับหนึ่งเดี๋ยวเมียนสรุลโดยยังเชียร์เนียนี่นะ
บดยเชียนจังเวียมันสลับเตะบันเอิงคุยบ้านบันเอิงเย่บ้านบันเอิงเมียนกำลังกำแพงบันเอิงกราบโชว์ได้บ้านดับไปจิตสลับไปเป็นจังเตะวิลุมบ้ามันเมียนกำลังไอ้นามุยจกรอยฮูลกระไรกระหายกำลังจอลนั่งก็เวียปักตุกน้ำไอ้การตุกเวทนี้กำลังในเตโชเทียนนั่งก็ปักตุกน้ำไอ้การตุกเวทนี้สับกรุบจังอ๋อได้จมือเราเกี้ยก็น้ำเมาในตุกเวทนี้คลั่งคลั่งจอดดอกดังเฮิมก็เวียนทรูทับทับจังคือเชี่ยวกะในโตสามูลิจัดยังยังครั้นตะปีเศร้าเมื่อปัจจัยในปีไอ้แต่ยังมันซื้อสบายจัดขนมเรื่องไอ้มวยนะก็เวียนนำเอาตัวเต็งเรื่องไอ้เซ็งเซ็งเตี้ยหนึ่งคนหนึ่งช่างไอ้ก็มาดูวีดูเวอร์จิตไอ้นั่งก็การมัวมากระไรกระไรได้นะจังเมนเด้เวียนบ้านเชียร์ตึกขังตึกกราวไอ้จมูกคนจมูกช่างจมูกครองครัวซาเต้เวียนเรื่องไอ้เซ็งกระไรเต้ให้น้อยเต้กระไรเพื่อกาไอ้นายน้อยเต้ปั้นเต้เวียนนำเอาการกามันสบายจิตหน้ามาดูวีดูเวอร์เย้ไอ้พอบูเตยในเตยน้องไอ้ก็มันสบายจับเตยจมูกอุซาคราวขังอุซาคำไอ้โดยจะอัดเมียนให้พอไอ้ได้ซ้อมไอ้คังซ้อมนั่นนะแต่จะอัดคังบานอันนั้นมองทีไอ้ถ้าเป็นเมียนอุปะในไซในกาคังบางเวียมาให้สมัยเนี่ยเตยนั่งกรอนเดในเย่ไอ้ธรรมดาได้คลับดองคลับแต่รีเรย์ชอบใจในเย่จมูกไอ้ยังน่าจะเป็นนั่งการมันสบายจับถ้าเกมารุ่งวีรุ่งเวลถ้าเกมารุ่งคามต่อได้ต่อเชื่องไอ้ยันนี่ยันนุขังเตอร์อันนั้นกรันแต่เรื่องแต่ยังมันสบายจัดกับไปกับปอกพ้องเจ้าสมรำได้จะเตะจิตสลับหนุ่มชีเอากระในโตสามบุหรี่จัดนะเดี๋ยวหนุ่มอมบาเป็นยังวาลิก้าได้เฟอร์บอนมาฮาอชาช่วยรวมในขนมอาสัติสเตียนบอกประบาดปะเซนติเกาซาได้อดเมียนนะเพื่อเตียนสมาดาไอ้สัตว์แต่เปรียสมาสามพุทธจิตแก่บกุลจิตแตกใครนายบกุลแต่ดับไปจิตสลับนั่งกระไรกระหายในของเพื่อมองชั่วบันเต็กบันตัวนั้นแต่ละใบจะภูมิต่อหลายบานเรื่องโตสะมุกฤจจ์ในเปรียจิตสลับนั่งแบบเบิกเอาเจี๊ยนกะกรรมจิตอักขระซอนั่งเอาผ่อนบานนำดีบะจิตอักขระซอการล้างถือใจประเดิมทีนี่จิตเรื่องสังขารทั่วเต้วัดสังสารเวทเมียนไอจะสับจีบกุลจะยืนจะเกเตปันเตเรื่องนั้นไอ้เดี๋ยวเราหดมาดอสอบไงนั่งนึกแต่เมียนติดได้ประการท่าจะยืนตัวจะทัวสัมได้ทำมันเมียนยืนแต่กาได้เหมือนบานเลียสกายยะจะเทไปนั่งจะยืนไอ้เรื่องสกายยะจะเทนี่กรอนจะทำวิจิตติได้ประการท่าจะตุกล้วนเวลาโดยจะทำมันจะคลังคลาดำใบนั่งเอาการน้องอับใบอย่าภูมิไอ้นานาเตปันเตก็เพลย์เนี้ยจะสับได้สับตือการบายอยู่ภูมิอย่างชันก็ก็ยังพรวดแต่เมียนสกายะจะไถ่นั่งเองเรื่องนั้นจะบาปจะอักษรละทูแต่กูเอ่ยดังเกี้ยรูปกายมันอับร้องปัญญาเหมือนเมียนกายจิมรานใส่ได้ดังขนมรูปทูเนี่ยมาทูเหมือนเมียนกายเนี่ยบังในสกายะจะไถ่บันทึกมาดองบันทึกมาดองบานเต้ยังนะแต่หนังน้องจีวัตรจีปรอได้ประจำไงเปลี่ยนเมียนกายประปราโดยเฉียสกปรกเพียบเชียนี่โรคกาเมียนโรคติดใดชามกระไดน้อมไอเมียนติดใดมันสบายจับกาลางได้เวียนเหมือนเสือเฉียสรูวิจกวิโรยตัวไอเมียนระหัสระหุนก็เวียกาตกน้องเพลย์จับเฉียสิไอสาววิทลับจะท่ามันแจ้งในเงียบมันนะแจ้งแต่เฟอร์นิกเฟอร์นูไอดอยเตอร์เวียชื่อตัวไอเหมือนกาไอ้ปังเกตเตอร์เฟอร์เวมันโดยคลุนไอ้เฟอร์เตอร์เวมันอาเฟอร์เตอร์เวมันอ้อแต่ท่าเชียร์ตั้งแต่เฟอร์มันจำบัดปลายโกนปลายใจจังเตอร์เวน้องไอ้กาตุกโปรตีเมียนจุ่มเงืออันนี้เชียร์สิกระได้บินเนี่ยมวยได้แต่น้องไอ้เมียนสิกระได้สาวหายทารกเก็บเสียสนะจังโตสะมูลิจัดก็กาน้องพี่กาเมียนโรคไอ้ยังกิดเมื่อโรคติงตุยติงตุยปนังยังกระตกยังแค่แต่โตไอ้ตำรำแต่ชื่อได้ค่ะจองเงยกลุ่นเองก็เงยเหมือนบ้านไอ้จองบรรโตบ้องไอ้จาระ
ปัสสาวะไอ้ก็เป็นบ้านตอนตะกี้เลิกตอนตะกี้เลี้ยงไอ้สับครบจังตาเวทเจตนาเตะเวียนแมนสรูโดยยังสับไงนี่เตะเตะนะจังไอ้นาผมแล้วนู้นเป็นเตะเจตไอ้สับครบได้ออกไปครูนเองเตะมันดังยาธาเกิดเฟอร์เตะเกิดเฟอร์สมรักไอ้มันสมรักอย่างนั้นคือเรื่องนี้จะเรื่องชีวิตยังติดนะแต่น่ะมันรุมโลมหัวเต้ปัญตาเปรียบโทช่วยอบรมช่วยดักเตือนเอาเยิ้งรีบจำสมรู้จิตพร้อมจมพัวไวไวถึงอ้อได้เมียนน้องชีวิตนั่งไปตอนเลยเยิ้งดังถ่ารบบอกปิดแต่เธอขาดลายนู้นอย่างไม่เธอเมียนกาอบรมกาพิจารณาเป็นเมียนจะเรื่องได้เยิ้งไฟโรคจะสิกได้สบายฝ่ายโรคแต่ระบบเอาจิตที่สลายนั่นไม่ได้จังนะเวทีแต่ปลอมทองได้ถ่าไว้ได้ดังเตยการล้างสำหรับชีวิตนี้หายจิตการสักตาเนื้อสุขเวียสังขารดำไปเชื่ออุปนิสัยในอัตโตสัตคือการมันประตุคือการมันขันกราวคือการมันอ่อนจังยังชื่อกัดไอ้อย่างนั้นตรกาเอาเกมือไทยตอมเด็ดดอไอ้ดอยตื้อเกรูเวอร์อีนะเกรูเวอร์อีนอกได้โดยที่มันซื้อเด็ดดออ่อนเจ็ดสอบกะกะลาเนียนจังได้จ้ะเนียนเกดอยเปลือยมันเคยโยดนำหอยไอ้เล็บไอ้กระนั้นโยดนำเมามันเคยตึกอีนะตึกนู้นจะเจียวไปอัดขดายอ่อนตึกจัดอะไรต่างๆตึกจัดละโหนจังไอ้ยังชื่อรอใครรอไงจังตื้อเป็นนักเคยหารู้ว่าจะชื่อเป็นดังจะทักเกเป็นจัดนั่งผมราไอ้หรืออัดเนี่ยนะผมราก็การตกสาวจังเลยสำลับลู่นเอาสับไอ้หายเตื้อก็มาอีกบ้านเกผมราสัตว์เรื่องสาวกะหรอไอ้นามวยนู้xây lập hiện sự nạ cao vì nè sở có nông ở miền tịch đây sọc đây vì bố prasicha nhiệt prasicha mịt prasicha ca rập an khôi kê chmuộc nông ở miền tịch đây sọc ấy nâng tịch đây sọc bố đà tu ạ khó xoá vị bạc đại ca mau kì ca trúc sở là mơ nâng sở bố vì nè sởนึ่งสิ่งใดเศร้าประกาศมาบุพีกาวิเนียดอกไรเลงคือวิเนียการโยตรีปรตีนไม่ชาแต่แทะเรื่อยๆที่ผมพอดกันนำมาเนื้อสิ่งใดเศร้าได้กระไรกระหอบกระหายตามเพลจัดยังคนชาเหตุโยมปวดบริสันไอจังเชียบานเฮยถ่าการนี้วิจิจิวิทย์ปิดไปยามไงสัตย์ใจเชียบประเภทในอักษรคือตัวสัตว์มูลิจัดได้ประกอบที่มูลิคะแนนนั้นโตมโนสเวตเนียให้บริจได้สาวนั้นเวียนกำลังคลังตื้อชราตื้อเป็นน้ำอ้อยดาวตื้อประเดเตเวะคือการยมรีบรับรีบรับปีเรื่องคนเรื่องโตระบบสัตว์นั้นสังขารได้เมียนกาวิเนียประปรักตื้อนั้นอันนั้นสาวคลังระหดดาวไปยมบังโฮตเนียจังนะนังเมาปีเอ้ถ้าเมาปีโตสะมูลิจัดนังเอ้เชี่ยสมุทามโตสะจัดตบบาปกาการลางในโตสะจัดนั้นเป็นน้ำเอาเนียนประเดเตวะกิกายมสาวปริปรอบเซิงเซิงนักเคยดอกตะกี้ละอ้อในปกเวลได้ประประเตนังอย่างนาอย่างนาหรือนักเคยดอกบอกได้จิตีตรกาจิตีปรัชนาได้คลับปราปราหลับเป็นจัดนั้นให้วิเนียประประเตยมรีบรับสอบสลายระบบทางอ้อนนั่งอันนี้น้องชีวิตจะประกอบอะไรประจำไงคนจะอยากโยมไอ้ศึกษาเตอไอ้เชียบบานให้ตัวสามูลิจัดนั่งนะเจน่ะคือกาได้ยินเตอจัดมันเป็นจัดน้องชีวิตประจำไงประเทศเป็นตัวประเทศเป็นตัวเนี่ยให้เบอร์มันออกร้องมันบานได้นะมันออกร้องมันบานได้บ่เจ้าแต่เมียนกาบันดาอีเตอร์ตามแบบนั้นอักษรละทูก็จิตกาสันซอมเรื่อยๆน้องสันดานนั่งเตอร์มันเมียนตีผมพอด
ในสิกได้ตกเทสุบายยังปรัชนาประกาศบอกดำไปสิกได้สบายอย่างน่ากระน้อยที่มันพอดีสิกได้ตกอับรองจัดการได้ยังในเมียนชีวิตสักเพียบละมุมสับประตูพิจารณาเยอะเชิดชิดให้จำรานสมาติแท้ได้เชี่ยนิมิตขังเดิมได้เชี่ยรบกขังเดิมในกาตรบังเรศจักรโคนั้นคือพร้อมละมุมจุบัวไว้ไว้ได้เมียนในครองชีวิตตกได้เอาชีวิตนั่งตื้อถ้าทำได้ชีวิตได้กระม้าตื้อใต้กระตุ้นให้กุมจำบักสำลังมือเนี่ยเด็ดตีถ้าเกดูจิตมันโดยส่วนเองเรื่องนี้เดี๋ยวพระโดขณีเตชีวิตในสังสารวัฏมันเมียนไอเดี๋ยวพระเยอมันฟลอปเตขนมกับนัดไอแต่เอาหนุกเรื่องนี้คือเวจีเรื่องเวลเวลขนมสังสารวัฏจังหน้าหน้าก็โดยจิตหน้าหน้าเตฟลอปบานชูฟลอปบานแต่เจ้าโดยจิตขณีเวียนเมียนค่ะยังนั่งเดี๋ยวบานสกปรกเพียบเชียนเนี่ยโดยเกตเวียครานบาเรื่องสำคัญเป็นเมนต์ในตรองเรื่องบางสกปรกเชียนเนี่ยเต้ไอ้ดาวจะยังแกจะชื่อการตกเรื่องสำคัญเป็นเมนต์เรื่องดังเต้พี่โปรไอ้พี่โปรตาเรื่องสกปรกเชียนเนี่ยนั่นยังฟลอปบานมาให้มันฟลอปบานเนี่ยให้เนี่ยได้เรียนสกปรกเชียนเนี่ยนั่นก็เป็นนู้นแต่ชุบประเทศนู้นจุ่มเงินจุ่มการดาราหน้าฟังซาของวัดนู้นแต่เมียนชีวิตนู้นแต่ตัวประเทศในการจะจะชื่อสลับเป็นเมียนทั้งเกย์นั่นเป็นเมียนบ้านไอ้นั่นเป็นออสกับการตกสาวตัวสะมูลิจัดใจเว้ยมันเมียนเรื่องนั่นเองก็ไม่ชอบเราโยธาเรื่องเมียนรับถึงบัตรจราเรื่องกัดโยเกย์ชิมัวเรื่องเพียบแต่ได้สกปรกดำเซมซานน้องรับสมบัติน้องวงตะโกอย่างนั้นอย่างนั้นเรื่องนั้นที่จะเรื่องแดดครอบจู่ประเทศเราให้ถึงไปน้องไปในยังไกลครอหรือมาอย่างนั้นก็ได้ปัญไตเรื่องสำคัญคือการอบรมจิตคือการอบรมนึกสมาธิให้การโยตรีบ้าเหมือนเมียนสมาธิให้เหมือนเมียนการโยตรีเต้ถึงไปทัดนึกน้องเพียบปุ่งปุ่งหุ่นดองหุ่นดองอย่างนั้นก็ได้มันรู้อย่างปีการเวลนึกน้องสุขเพียบตกหรือมาไกลครอกำศตูระกดเหมือนคานเรื่องฟังซาระวัดนี้เกี่ยเรื่องได้กู้ไอ้พอดสละนะเจ็ดเหมือนไม่เกี่ยเรื่องได้เยอะจังเก่งปีมุ้ยแต่โรคมุ้ยเต้โดยฉะนั้นเราอาศัยสมาติแท้คือการเยอะเต้ไอ้เคยบ้านน้องชีวิตลบกับบ้านในการสอบเต้นั่งสับเพียบเต้เตะจึงเอียดจึงอ้อตามใครจัดให้ตาจะตามเมียเกี้ยเลยตลอดได้เปรียบสมาสามกดพระองค์ดวงสบายเยี่ยงบางรูปพอดีสิกได้ตกนั่งยืนเตยตามนั่งมันอะไรตรับสมบัติหรือบังสะจะไปโยเกะชั่วไอเต้คือเรื่องนี้เพื่อดำเนินเตยบางจังออกนี้เอาจะเมียนการโยเตยโดยเชี่ยสนิตะไอจังมันท่าถาดหลับจะหมดจะเดือดม่วงหรือทงสมรามไอโยเตยชาวโยเตยเพื่อติดการเลยแต่บางดาวเตยเพียบเกี่ยวกับอะไรอย่าบอกเลยเตยคือท่าสุขีพวกผู้หดดังหมดดำในชีวิตก็บ้านหมดดอลเนียนสไลสไลรุ่ยทับอันปีสไลตกเรื่องสำคัญคือเรื่องจำเจตระจำได้เจตระดูฉะนั้นเรื่องแต่น้อมไปเยอะตัวจัดน้องชีวิตรอไงนั่งเนียนช้าด่าปั่นแต่บ่ายเยอะเนียนสมาธิพร้อมละมุนเต๋อเยอะเนียนเพลย์ได้สำหรับได้เยอะเนียนเพลย์ได้สำหรับได้ดำไปรุ่ยทับอันปีสุขีพอไว้ไว้để nằm ở nơi sạch đầy tục sao nè dân mà sao mấy dây một tỷ rương dân tự đầm bái để cao lột hẹ bánh tay mình nên sạch để cao lột hẹ rưu cao từ xa trẻ vì đó phê chân đá nhưng dùng đáy chân đá là nó phê chô cho cái bài nó thành lực hướng làm bài đã bạn lốt chứ đẹp là tớ ấy sạch cái việc xem chứ đương chứ đẹp là tớ với đôi chữ chân đó đam ra đẹp ngay nó bật cắt lên mềm trong xe nó tiết nó tập nó về đôi chiều sân sụp bố và đo phê và lia nó có cái mua mai ra tờ ấy là mua mai nó chảy rồi nè tàu xạ mù để chật cái cái bọc ra ngay nè chúng ta bọc xe tới đây sẽ bay chật tới đầm bay sẽ ăn đồ khẽ miền tê khá với cái mua mai chật đây tờ mua mai không mơ tới khơi nam chơi con trai ấy nó không à vì mình chơi liêm vì mình chơi chú tê bạp trai đó này đó mua máy thăng nâng rừng bọc chết chút chết nâng tử chẳng thế bọc bình phiên ấy nâng của tớ chết
เปียงนี่ก็ฟิ้งเปียงให้ติ่งติ่งนั่งนะเจ้าหน่อยสัตว์ไปจากการสืบฟังสัตว์น้ำในโตสะมูลิจัดจังอ๋อไอเรื่องเดินในจมูกเนี่ยนั่งครองครัวซานั่งขวักกาอับร้องกระทานที่ปัสสนาโปร่งจะพัวสะเพียแวะได้ของฟงประกาศนั้นคืออันเมียนไอเจ้าติ่งเตอร์นี่ติ่งเตอร์นู้ดชอบแต่ครบจังอ๋อไอรุ่งปีเตอร์เตอร์เป็นจัดนั่งเปล่าโลเพะเคลียปีโลเพะมาโตสะเวลาอะไรโจยจากน้องกุศลนั้นตั้งนั้นมันเงยได้นะเจ้าน่ะคือการสลายเงยหนึ่งอบหนึ่งชราหยกหยอกอย่างสันทึกสันทับแน่นแต่โดยฉะนั้นเรื่องนี้เกี่ยวกับมุ้ยแต่ยังเราศึกษาเยอะปีสัตว์ประธานปาริบัตเนียนไอ้คราวของปีสัตว์เทวะเปิดเตะดำไปเป็นโตบังบ้านเลยการสลายการสอบหนึ่งตัวจะสุดเตะหรือดำบ้านให้พรวนเคยหาเกี่ยวบอระมัดโทเกี่ยวระบบเปิดได้ใจการล้างเจ็บทอมดาเฮ้ยก็เจือเรื่องเป็ดในชีวิตเราพรวมจังถ้าได้เมียนชีวิตให้กลุ่มเอาเมียนจังเนาะมันบานเลยเนียงขยมทรงอ้อแปลกก้นนางอ้อก้นจมปูกาตุสนา